Dandara
ชาบิรอญาตระตัตตังอะสินจีเมอิริยาปุญญังภิเตยอโหสิกฉันตาสวานาจานัญญะบาติเตยโกฉิกินเตยโกเมนุเตยโกตัมพุทาลิชิจาเรอาลุงโดตันตระอิสิรอมิรอบังโลกาอุเซมยาญัมมีตะมะเจซุสะโหจาอัตติ.
ဘာတွေယူသွားကြမှာလဲတရားဘာတရားပါလဲဘာတွေယူသွားကြမှာလဲလူဘုံဘဝရောက်လာကြပြီတဲ့ဆိုတာဘုရားရဲ့တရားဒေသနာတိုင်းပြောမယ်ဆိုရင်လူဘဝဆိုတာရခဲ့တယ်လူဘဝရဖို့ဆိုတာနှွေးတာလားရခဲ့တာလား ຍາແກລະແດລູບະວາຍີກູຫູລະກາອີເດດະກະມາອີເດອູເຊນໂຕດໍກ້ອງໂຕເດຍາມຍາຫ້າເລຈາບີຍາແກແດບະວາຍີຍາຖາຍາລະແດຂະຍາໂຕຈິດໂຕມາເອລູບະວາຍີຍາລະລະກາເລເວລູອຸພິເອລູບະວາຍາລະລະກາເລເວດະກາອີນະດະກະມາອີມຍາລູອຸພິເດຍາລະລະມະຫໍຫູ သာသနာနဲ့လေကျုံနေတယ်။ဘာနဲ့ကျုံနေတာလဲတော့။သာသနာနဲ့ကျုံနေတာလား။သာသနာကြီးနဲ့အခုကျုံနေဦးလားကျုံနေတာလား။အဲဒကာကြီးတွေဒကာမကြီးတွေခင်ဗျားတို့ကျေတို့မှာသာသနာနဲ့ကျုံနေဘဝမှာလူလာဖြစ်တာ။ပူလို့တောင်းမှဒကာကြီးတွေဒကာမကြီးတွေကျင့်နေစရာကောင်းမကောင်း။ဘာဖြစ်လို့တော့ တံပိုးကြီးတဲ့လူဘဝကြီးလည်းရထားပြီကြုံခဲလာစွာသောသာသနာတော်ကြီးနဲ့လည်းပဲတွေ့နေကြပြီတရားကြီးတွေဒီကောင်မကြီးတွေစဉ်းစားပါခင်ဗျားတို့ကျေတူဘဝကြီးလူအဖြစ်လည်းရထားပြီကြုံခဲတဲ့သာသနာကြီးနဲ့လည်းပဲဘာဖြစ်တော့တွေ့နေကြပြီခင်ဗျားတို့ဘာကြီးနဲ့တွေ့နေတာတော့ သာသနာနဲ့တွေ့နေတာပြောပါနဲ့တွေ့နေတာလေတော့သာသနာနဲ့တွေ့နေတာဒီကိစ္စဒီကိစ္စမှာခင်ဗျားတို့ကျေတူတူတွေဒီသာသနာနဲ့လူတိုင်းတွေ့နိုင်ပါမလားမတွေ့ဘူးမတွေ့ဘူးမတွေ့ဘူးသာသနာရောင်းဝါပါတဲ့တော့လဲနေတာသာသနာပါတဲ့တော့ အယောင်အဝါမှိမ့်နေတာလားလဲနေတာလားမှိမ့်နေတာလားသာသနာနဲ့လွဲနေတာလားတွေ့နေတာလားလွဲနေတာလားသာသနာနဲ့လွဲနေတာလားရနေတာလားအဲခင်ဗျားတို့ကျေတူကျေတူဘဝလေးကံကောင်းနေပါပြီပဇာနေရှိလို့ကံကောင်းတာဆိုဘုရားနဲ့တွေ့လို့ဘုရားသာသနာနဲ့တွေ့နေလို့ပိုး၍ကံကောင်းပါတယ် ဘုရားသာသနာနဲ့တွေ့နေလို့ကံဆိုးနေကြတာလားကံကောင်းနေကြတာလားကံကောင်းနေကြတာဘာနဲ့တွေ့နေလို့ပါလိမ့်ဘုရားသာသနာနဲ့ဘာဖြစ်နေလို့တွေ့နေလို့မြတ်စွာဘုရားတည်တောင်းထားတဲ့သာသနာတော်ကြီးနဲ့ခင်ဗျားတို့ကျေတူတို့ရဲ့အခုတွေ့နေကြပါပြီ ဟုတ်ပြီသာသနာတော်ကြီးနဲ့တော့တွေ့နေပါရဲ့ ခန္ဓာနဲ့တော့တွေ့ပါရဲ့ဉာဏ်နဲ့မတွေ့ရင်ရှုံးမှာတချို့လူတော့ဖြစ်ပါရဲ့သာသနာတော်ကြီးနဲ့လည်းတွေ့ပါရဲ့သာသနာရဲ့အစီအနှစ်ဖြစ်တဲ့ယရနာပစ္စည်းတွေကိုရအောင်ယူသွားဖို့လူတွေတခါကြီးတွေဒီကောင်မကြီးတွေမှတ်မယ်ကြုံခဲလာတဲ့သာသနာတော်ကြီးနဲ့ခင်ဗျားတို့ကျေတူတွေ့မနေဘူးလား လူအဖြစ်လဲရမနေဘူးလားအေးသာသနာကြီးတဲ့တွေ့ပြီးတော့အစီအနှစ်အမြတ်ဆုံးဖြစ်တဲ့ယရနာခင်ဗျားတို့ရအောင်ယူမသွားကြဘူးဆိုရင်ခင်ဗျားတို့ကျေတူလူလဲဖြစ်တယ်သာသနာနဲ့တွေ့ပင်တွေ့냐တော့လဲပဲအဲ့ဒီပုဂ္ဂိုလ်ဟာအပင်၄ပါးစိတ်မချရလို့ရှုံးပြီလူလဲဖြစ်ပါရဲ့ သာသနာရောင်းဝါလင်းတဲ့သာသနာတော်ကြီးနဲ့လည်းတွေ့ကြပါရဲ့သာသနာရဲ့အစီအနှစ်ဖြစ်တဲ့တရားတွေကိုယူမသွားကြဘူးဆိုရင်တဲ့ခင်ဗျားတို့ကျေတူမြတ်သွားတာလားရှုံးသွားတာလားရှုံးသွားပြီကြုံလဲလာစွာသာသနာဝယ်ရှင်တော်ဟောပြဆုံးအမနဲ့တွေ့လွယ်တိလွယ်မတွေ့လွယ်ဟု
لوجين دوم جاشي غا مودا دانا اني شام دا سيكو ياشي بو يا كاين زوائي جونغ لا زوى دابنا و شنو هوب يا سوى ماني يا زوى بيا لدن جينيكا بدا ذي بدا ميري شي مني منا جوزا بيرو دادنا ما دينو داريا مودو موزيا داداواري ودنا لونو مهاكارو نارو جيني نيسوا بيا غدانا ندانا دوري دانا بيوجا ديلا ندانا بوغوري ديلا سوديجا دمدا ويبادنا دياري دانا بوغوري دمراري جينجا ويبادنا دانا بوغوري ودنا جينجا لو بيا ميسوا غا دانا لونو دانا ديلا دمدا ويبادنا دياري وما بيو خاين دالا بيو خاين دالا بابشلو رو دانا لو بابشلو دانا رو يا زوايا جيغورو يا جيغوين توبو بودو مولي بودو بارا نوما كنا جيني جون صومبيرو نيري اجينغا ميوما داناري يا يوما دواجا بوديلا دياري يا يوما دواجا بودامدا ويبادانا دياري يوما دواجا بوزوين ديوغاني سودي ماني كويلو دواجا ريكاما يدي شبا دبا باري جاو دوا ما سولو با كميارو جدو بواري يدي شبا دي جاو دوا ما سولو فيا دادانا نتوي نيري لولي بشي نيري تويري ويا غالي تسا ديا ويبادانا ديا دي هو بو نيوم يا سوزو ما غي واي تو بين دونيا دولي بي تانا لي مبيو دي لا لي دورا غاني مساو ناي دانا جو بارو لا سورو موي ما سولو دونلون بلا زامشي ما سولو اوزا مين زامشي ما سولو دانا ري جو بارو دا جو بارو لا سورو دانا ري مبيو جاوا ديلا ري سان بارو لا اوبودري ديلا ري سان دين بارو لا غابا بنسدي خاو ني سوا سان دين جاوا بارو لا سورو هو جاون بيا دي جاون بيا ني اوبو سان ين بايزا ما سولو جامعي ما قولو هو ما قولو دي ما قولو جامعي يو يو ري بيا بيو دي لا لي ما سون يا رو با تشو دي لا ما سون ناين غو تشو دانا با لي رو ما بيو ناين غو ما شي لو ما شي لو لو تتا لو شي رو ما مهو ونمو لين دان نتا دوا تمي دوا ميا دوا دي مي تازو ودوا با لي رو دني كو دانا لي ما بيو ديلا لي ما ساو نايو هو ويبادنا سورو اويجي يزوا بيا يه بوين بيو دادنا ني توي بيو لو بو ما وا يو لا جا را خنا لي با باري يو توا جا ما لي كو اكو سسي جا با خيا دادنا ني توي بيو اكو سوري يو توا جا ما لا دانا ديلا تمتا لاو لي يو توا ما لا أمي أزوج جدة ويبات أنا دياري هو جودا جمالا كوكو كوميجا وباري جودا جمالة يا دادنا نتويرو فنتويرنا فيا دادنا نتويرنا يا زوايا هو دارة ثنا دي لا دمرا ويبات أنا دياري توي جوني يا دانة كميا رو تكوكو ما جودا جاو سوي مية دوار على شونوا على دادنا روجي نتويرو لوسي بشيرو دادنا ตุ่ยโจมพี่รอมากูเอาตัวป้าแม่อเมยซ้องเพชรเนี่ยตันโพจีซ้องเพชรเนี่ยยะระนาฤยะอมุยมาตั้วจาวุซอยิงกูเอาตัวชုံมีดิโลไม่ชုံยะเลยอ๋อวิบุลละต้องดำมาเมสวาพะยากะมาพะยาทาธนารอจีป่วยโนบ่บ่ดอมุเลยโซรากะวิบุลละดองนี้วิบุลละดองนี้วะเมสวาพะยากะวิบุลละดองเนี่ยอุปมาพี่เด้ นิดะเสียก้าวเนี่ยวิบูลณตองนี้ก็สิ้นแล้วสูบีเด้เตตองนี้ก็เลยสิ้นแล้วสิบอยู่เด้ตําโพชื่อเด้เยรณาฤเยชื่อเด้พระยาทานาแลดีใต้เว้
ยศวิยาตาเดนาเลเวเดกายเดเดไปชอบขันนี่ละโมบุสูบีลังสันนี่ละยศวิยาเยตาเดนามาพยาโคตาเดเดียเดกาอันนี้ตาระมัชีระตะคุมาไม่ชิบุพยาโคตาเดเดียเดกาอิมดามะวาเรดงดามบูจีเดเนตัสยาเก้าเนบาจีบาเก้านาโรดามบูจีเดเนตัสยาเก้าเนเยระนาเนดามบู ตินซ่าทาละเวบงดองจีปะมามีโสธีตาธนาเนี่ยยัสวะพะยาเนี่ยตาธนาอีเวบงละดองจีโหลเวไอ้นี่เวบงละดองจีเนี่ยโกเรลูตองสุตัดลาจะเรลูอุสุตองสุตัดลาจะว่าแต่เนี่ยเวบงละดองจีเนี่ยพะยาตาธนาเนี่ยยัสวะพะยาตูเรอุปมาไปทาละเวบงละดองเนี่ยไอ้ละดองจีอ่ะพะยาตาธนาเว้ย เอริเวโบลาโลกยาเดตาธนาทุ่งลาดีเรเอริเวโบลาดองยีเรโกลูโตสุตัดลาจาเรลูบันสุตัดลาจาโรยาวลาจาเรเดดองยีโบกูเลเวดีได้เวเด็กขมยาโรเจโดเลเวพยาตาธนาเนี่ยตุยจาเรพยาตาธนาชีนีเรลูบัวโกยาวลาจาเรอุสุโตสุยาวลาจาราเวพยาตาธนาวะ ปัตมาเดอุสุกะเราเวโบราณดองยีเดกะเยรณาเรดัมโบชีเดเยรณาเรชีเดสิ่งลันสูบีเดตายาวาบโยเดนิตัสยาเก้าเนเมียนูสยาเก้าเนเอริตาธนาจีเดตาธนาจีโกปัตมาลูอุสุตัดลาจาวีดองยีโบเวโบราณดองยีโบมาลูริตัดลาเดปัตมาอุสุกะตัดลาเดลูริกะเล็บบามลาจาวู ปาริบามาลาวูแล้วบามาลาวูดาวโบจีไรดาดาวูเรศีไรดาเซนเดชวยเรียระนาเรมาตุยหูลาไม่เมียหูลาเก้าลูกก็ไม่ยาหูลายาเรดาเวไม่รู้ตุรุมาบามาบาจาวูแล้วมาบาจาเรดูเรแล้วมาบาเรดูเรก็รอดองยีบอดได้บิดอบาลูลาจาโรยันเซนลาจาลา เวบอลานดองยีบอมาตัดลาจาเรลูอุสุการอเปลือลูดันซาเรเลลูไม่เย็นแล้วมาบาลาเรลูรีบาเยรนาเรเมียนอเมียนเกวายะอยู่ตัวลูไม่ยาบาบาบิลูอยู่ตัวลูไม่ยาโรแล้วมามาบาเวเนเดียวบาเรโร แล้วมาบ่าวไอ้ลูเร่เดียท้าบีอุปมาเปลี่ยนโยจะไม่สวยเนี่ยตอนนี้บอกมาลูเรสุดแต่ลาจาเร่ไอ้ลูเร่ก็ความไม่ชิวเร่รู้แล้วมาบ่าวไอ้ลูเร่ยันนารียาตัวละแต่ดาวโมจีเร่ยันนารียามาตัวบูดาวโมจีเร่ยันนารียูตัวลูยาวายะละยาวู ก็บาลีอยู่ตัวจ้าโรแกไอ้ที่ลูเรียนลูละไอ้ตอนมอยาวตัวเนี่ยบาลีอยู่ตัวจ้าโรแกอะไรดิทำไมดิขนาดดูเส้นซะไอ้ที่อุปมาลูบาเวเดพยาตาธนาเนี่ยด้วยลูบาวาเลยยาวลาจาบาวีพยาตาธนาเนี่ยด้วยเป็นด้วยญาณโดเลเวตระเดียลเลสุระหัตโตหัตโตดีตระดาดีวาสนาเลสุระตะจ้าโจรามุบาวตระเดียกูเบียวรา แต่ช่วยลูเรก้าเราลูเราเชื่อไปตาตาเนี่ยด้วยไปตุรุมาบาเรเราตาตาเดียไม่ชี้ยาบาบาไม่ชี้กูรู้ตาตาเดียไม่ชี้เราพยายามด้วยเราดองว่าพยายามเชื่อคู่บุญไม่เนี่ยจ้าละจีจันว่าจ้าละยิ่งตาเรเลยยาวเข้าไปยิ่งตาเรยาวเข้าไปเนี่ยเลยอาถรรพ์ตัวยาเสียวแต่ใครดีจะมาดีมาบ้า เนรัยเนรัยกูทำให้สบายพยาสมลูบบาปเจนิจาเลยพยาสมลูนั่งเกจาวาเล่นนับบาเกวายพยาบามาลูกเกวูโรตราเดียไม่ชีโรบาเรโรพยาเชื่อมคู่เกวูตราเดียไม่ชีเยสมลองเกวูพยาสมกับเชื่อฟูตราเดียไม่ชีเรปูโกเรกาพยาซาโยฟูเลวามาลาเตียนาบูเลวามาลา ทานาบิวบุเลวามาลาทานาบิวบุเลวามาลาตีลาสองบุเลวามาลาเอ้ยบาบิโลมาเลวโร
ဒါမှမရှိပဲနဲ့လူဝမဖြစ်ဘူးလားလက်တည်ရှိတွေဝမပါဘူးလားဘုရားသာသနာနဲ့ကိုတွေ့မနေဘူးလားသာသနာတော်ကြီးနဲ့လည်းကြုံမနေဘူးလားဒါပေမဲ့လို့ပါတဲ့တော့လက်မပါတဲ့ပုဂ္ဂိုလ်လိုပဲတဲ့သရတရားမရှိတော့သူတို့လည်းကုသိုလ်နဲ့ပတ်သက်ပြီးတော့တဏှိသာကုံသွားတဲ့ကုသိုလ်မရလိုက်ဘူးကုသိုလ်က ယူစရာမရှိလို့မရတာလားမယူလို့မရတာလားမရတာပါဘူးဗျာဒါတော့မယူလို့ဘာလို့တော့ဖိုးကြီးကြောင်းသွားတဲ့ဘုရားသွားတယ်အမိုက်ကလေးမှမကောက်နိုင်ဘူးသရတရားမရှိတော့တကယ်စီးလေးတစ်ချက်ကလေးမှမလဲနိုင်ဘူးကိုယ်အင်္ဂါရှိနေတဲ့ဘုရားကိုနေတိုင်းဘုရားရှင်မဖိုးပြဖြစ်ဘူးဘုရားစားတွေမယူဖြစ်ဘူး တရားတွေမနာနိုင်ဘူးတရားတွေမထိုင်နိုင်ဘူးပါမကပ်ဖြစ်ဘူးစီမီမကပ်ဖြစ်ဘူးတောက်တော်ရေမကပ်ဖြစ်ဘူးမရှိလို့လားမဟုတ်ဘူးနော်ဘာလဲတော့ဘာမရှိတာတော့ဒရာတရားမရှိတဲ့ပုဂ္ဂိုလ်တွေအဲ့ဒါလက်မပါတဲ့လူတွေဘုရားသာသနာနဲ့တွေ့ပြီးတော့ဒါတို့သူတို့ကဘုရားတရားကိုစိတ်ဝင်စားဘူးဘာသာရေးစိတ်မဝင်စားဘူးတဲ့ဘာသာရေးစိတ်ဝင်စားဘူးဆိုဘာတွေစိတ်ဝင်စားတာလဲလူမေးရင်စားမယ်တောက်မ
ကိုယ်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 
ကြောင့်တော့မာပဲနေနေမျိုးမာပဲနေနေဘယ်နိုင်ငံမှာပဲနေနေတရားတရားရှိတဲ့ပုဂ္ဂိုလ်ကဘုရားနဲ့ပတ်သက်တဲ့ကုသိုလ်တွေဘုရားတရားနဲ့ကိစ္စမိစတဲ့ပြေယောဘတရားစေနေတယ်ဘုရားမမေ့ဘူးတရားမမေ့ဘူးသံဃာမမေ့ဘူးမိဘတရားသမားမမေ့ဘူးနေစေမမေ့တဲ့အတွက်ကြောင့်အကုသိုလ်တွေရတာလားကုသိုလ်တွေရတာလားတခြားရှိလို့လားတရားတရားရှိလို့လားတရားရှိရင်ကုသိုလ်ရှိတယ်ရောဟိပါရှိရင်ပါရှိတာ ဒရာမွဲသွားပြီဒရာနဲသွားပြီဆိုရင်သူတော်ကောင်းတွေမှတ်ပါကုသိုလ်မွဲပြီကုသိုလ်မွဲရင်ချမ်းသာမလားစင်ရမလားအပဲလေးဘုံကြတဲ့ပုဂ္ဂိုလ်တွေဟာစင်စင်ရဲရဲနဲ့ဖြတ်သန်းနေတဲ့ပုဂ္ဂိုလ်တွေဟာတခြားနေလို့လားကုသိုလ်နေလို့လားကုသိုလ်နေရင်တခါကြီးတွေလူပြည်နဲ့ပြည်နဲ့လွဲမယ်ဒရာမွဲရင်ပါတဲ့ဒရာမွဲသွားရင်ဗာနဲ့လွဲပြီ လူပြည်နဲ့ပြည်မြမပြည်နိဗ္ဗာန်နဲ့လွဲပြီလူပြည်နဲ့ပြည်မြမပြည်မှာမရောက်ဘူးဆိုရင်နိဗ္ဗာန်မှာမရောက်ဘူးဆိုရင်ဘယ်နဲ့ခင်ဗျားတို့တွေ့ကြတော့မှာအပဲလေးပေါ်ဘုရားသာသနာနဲ့တွေ့ပြီးတော့အဲ့ဒီကာမဂုဏ်လေးနဲ့ချိန်ကုန်သွားတဲ့ပုဂ္ဂိုလ်တွေဟာလက်မပါတဲ့လူတွေတချို့တနေ့နေလို့ဘုရားရှင်မခိုးရတဲ့လူရှိတယ် တယ်နေလို့ပါတယ်တော့တရားမနာနိုင်တဲ့သူတွေဥပုံမဆောင်နိုင်တဲ့သူတွေတရားမထိုင်နိုင်တဲ့သူတွေမြောက်လာများလားတခြားမရှိတာလားတရားမရှိတာလားအဲ့ဒါဆိုရင်ဘုရားတရားကိုအချိန်ပေးနိုင်တယ်ဆိုတာတရားတရားရှိတဲ့သူမှအချိန်ပေးနိုင်တာတရားတရားမရှိတဲ့ပုဂ္ဂိုလ်ကတော့ဘုရားတို့ကပြင်းတယ်ကွာသဟုတ်ကြည့်ဒီနေ့ကုန်းသွားတာပဲဗျဆက်လိုက်လုံလိုက်ကန်လိုက်နဲ့ဒီနေ့ကုန်းသွားပြန်ရော အဲ့ရရရလာလာလာနဲ့ဒီဖြစ်သွားတာပဲအဲ့ဒီပုဂ္ဂိုလ်တွေကမှတ်ပါဘာမှရှိတဲ့ပုဂ္ဂိုလ်တွေဘုရားသာသနာနဲ့တွေ့ပြီးတော့ဘုရားသာသနာနဲ့တွေ့ပြီးတော့ဒါနာတွေပြုခွင့်ရပါရဲ့ဒီလာတွေစောင့်တည်ခွင့်ရပါရဲ့ဝိပဿနာတရားတွေအားထုတ်ခွင့်ရပါရဲ့ဒါနာလည်းမပြုနိုင်ခင်ဗျားတို့ဥပုသ်သီလဘာပြောနေ၅ပါးသီလတော့လုံးဝမထိနိုင်ဘူးဥပုသ်သီလတော့ခင်ဗျားတို့တချို့ဥပုနေတော်မသိဘူး
มาบาดีลาลอกเลยตัวเดียร์นี่เราโยมเอ็ปมาเมื่อตัวเราเนี่ยตัวเมื่อลาเมื่อสามเมื่อตัวเมื่อลูกเมื่อไก่เมื่อโยมเอ็ปมาเมื่อเราเมื่อเขาเนี่ยมาชีราบาบาชิวโรกูดูยี่เขาเนี่ยมาชิวเนี่ยนะไก่เนี่ยมาไม่ดีเสนาดาเอร่าบ้ามาบาร์เรตุรีตัวเดียร์มาบาร์เรปุกุรีเอ็ลล์มาบาร์เรตุรีบาร์เรตโอซุเอริยานี่เดียร์ลาจาร์ ตาเดนารีพยายามตาเดนาป่วยท้องนอนมือเรียบโดดบาร์ดนวมมาขณะจีเน่ป่วยท้องบ่บ่ดมือเร่บ่ดบาร์ดนวมมาขณะจีเน่เจียวส่งวิโรนี่เร่เชิงฟามิวมาเยสวาเมียเจนตาเดนารีเน่ด้วยเจียวส่งไก่วิโรนี่เร่เชิงฟามิวมาดานาเล่มาจุดีลาเล่มาส่งนาย ตามมาทางเลยมาเจอหนังอุบัติหนังเดียร์เลยมาป้อนหนังเด็กผู้กุลยาดีบวกกันในสุดที่มันในเวลาอันนี้จะยอดว่าจะไม่สวยเอเบลีว่าจะว่าว่ายอดว่าลีเมอะไรลูรีปารีชิวตัวเราอากูดูรีชิวตัวเราอากูดูรีป้ามาป้อนยังปารีเบบป้าตัวมาเราอากูดูรีเบบป้าตัวมาอะไรลูดอุสุ กูดูเรื่องป้ามาตัวเรื่องลูกสูเรื่องลูกมาพี่อ๋อดาดานาเนี่ยทุกการเรื่องบอกว่ามาลูกพี่เนี่ยเป็นแม่ลูกเฮียเราจะดูว่าดาดานาเนี่ยสิเนี่ยพี่เด็กยันนับเบสีดียาวยิ้มตัวอุ้งสวยแบบพี่แม่ลูกใครเขียนเราเส้นสานอ๋อเส้นสานไหมคุณนั่งอะไรอ๋อไม่ยูรู้ไม่ยาละ ไปเลยรู้ไม่รู้ไม่ยากละแต่คุณรู้ป่ะรู้ยูรู้ยูไนเน่ยูรู้เลยยากเลยเล่เล่ป่าเลยทำไมไม่รู้ป่าเลยยูตัวรู้แต่พูดเนี่ยละแต่ยูด่านาพี่ว่าเรื่องลูกพี่เห็นตัวเป็นน้าพี่เห็นตัวเป็นลูกเนี่ยเพราะว่าเราเนี่ย ตัวอีกพ่อพยายามเดินจังโซยืนดูยืนกันดูมาเบียดจุ้ยนี่ทำไปงานเราว่าเราไปมาเจ้าว่าผู้ก็ไปแล้วดูว่าไปแล้วดูช้างตาลีเราไปมีโอโก้ไปโดนเล่าเลยล่ะดูลู่นี่ล่ะพี่โดนเราเพราะว่าเรื่องมวยนี่มาสู้เราประเทศมาสู้เราเนาะมวยเนี่ยมันมวยอุ้งเสือกับดูเรา ตุ้ลูนี่เราบาดเลยลูกเราเพราะว่าเรื่องว่าเรื่องมวยนี่มาสู้เราไม่มวยเองไม่รู้เราเสพมาเนาะลูกด้านหน้ามโหมันนอนอะไรดีจะเข้ามาดีแต่ช่วยลูกนี่เราก็บาดเลยเราในบ้านเราไม่เอาเชื่อมือเลยตัวอีกคนนับเชื่อตัวอีกคนแต่ช่วยนับว่าเราเป็นดูว่าเราบาดนับเชื่อมือที่ตาดีจะมีเดนเนี่ยเป็นลูกยามพิเศษเนี่ย ดีด้าดีจะวิ่งเลยดูดูพี่ชิเชนอ่ะดีด้าดีจะวิ่งเลยเนี่ยดูดูบาลเลอร์ดอกฐานะดีด้วยพี่นี่ละแต่เนี่ยไม่ยากเลยดีได้ไหมตั้งใจเจนี่เลยดีได้ไหมยิ่งกูมองน้ำมาเลยดีได้ไหมไม่ใช่เจนเลยดีได้ไหมบาลเลอร์ดอกดูดูพี่ชิเชนอ่ะเบ้พ่อยาวยาวดูพี่เลยบาลเลอร์ดอกถูกด้วยเลยนับพี่เลยถูกด้วยเลยพี่ชิเชนก็รู้ดูด้วยพี่ชิเชนี่ละแต่ดูยัยฐานะเราดูพี่นี่เลย ยี่เจ้าก้าวนั่นละก้าวแต่นาฬิโรอยู่นี่ละแต่ในสมัยนี้เราดูได้นี่ละแต่เราไอ้ดานามาก้าวละก้าวเนี่ยเออเดี๋ยวตีลาลีเราเวงาเราอุบลเราไม่ต้องนั่งกูเหงาอีมังเอาอีสุสีนี่ละไปเหตัววิบวิตีลาลีงาเทินนั่นละมาลูลูยาพี่ดาวี รู้เราไม่เชื่อเราไงนับเชื่อเราไม่รู้เรียนนัดเดียวเราจะชาลาขนาดงาบาลาขนาดงาว่าชีเดียวกว่าเนียมมาลาเตียมมาลาโอ้ดูดูดูดานับอยู่นี่ละบาปีนเอาแต่ตะขาบยันดีเจนลูกบุรุษรู้เชื่อรู้เตียมไหมนับเชื่อนั่นรู้เตียมไหมพี่มาพี่พี่มาลูเตียมไหมดูเล่าเนี่ยละก็แต่ไอ้เด็กเก่าเนาะเก่าเนี่ยแต่พูดเนี่ยเลย เก้าเนาะเก้าเนี่ยกระชุดเดียวมาทางกู
ลูกยาลูกเจ้ามาลูกหูภาษาไม่รู้ลูกเนี่ยบอกว่าไม่ยากมาสู้ลูกตู่บาปเสียสู้เสวยซาร์ลูกเบี้ยเนี่ยเบี้ยเบี้ยมาเบี้ยตาเบี้ยเสวยซาร์เลยตะชู่ไปแล้วตะชู่เจอเราไม่จีเลยเขาเนี่ยบาปเสียเจอเราไม่เป็นยาเสียนะไม่เป็นยาเสียนกูเลยบาปมาไม่ใช่เลยมาดูเราเบี้ยเลยเนาะไอ้บาปเสียเจอเราลูกเลยไม่เสียกูเลยลูกตัวก็จีเลย ชายาดานเนี่ยผู้ยาดานเนี่ยเชียดานเนี่ยเบี้ยวดานเนี่ยไอ้ตัวเด็กอายุบาปเจียนเราเนี่ยเป็นเจียนเนี่ยกูรอเลยเดี๋ยวฟังง่ายอย่างเนี่ยโอ้ตัวเจียนนะตัวเจียนนะเพราะเนี่ยเจียนตัวเราเด็กอายุเด็กเราไม่ได้เนี่ยเล่นเดี๋ยวชาลาขันดาละขันดาชีเดียวกว่าเนี่ยมาละเดียมาละถ้าเป็นขันดาชีเดียวกว่าเนี่ยมิวลาเดียมิวลาอุณาเดียลดละขันดาชีเห็นดูการชีไม่ใช่ลูกชีลูกเชี่ยลูกดูการนับเชี่ย นั่นเด็กก็ยามาพี่แต่ช้างสีนี่ลูกละขันนาสีนี่ลูกละแต่ช้างยานี่ลูกละขันนายานี่ลูกละขันนายานี่ตุขัดเดซาลาตุขัดเดซาลาถ้าสุดท้ายนี่เด็กก็มาอีกเด็กดูดานาดีลาลีพิวรีลาลูกช้างตายาบาลอยนั่นช้างตายาบาลอยตมราเดจีนี่เราจะมาช้างตายาบาลอยสุรอกาเดอเบียวอาเบียนาลูกช้างตาตบหัวเด็กก็เลยโดนบาดเจ็บใจรู้ เจ้าเจ้าบาดเจ็บสาโรอภิโยอภิญญาณเนี่ยช้างตาลูกเบี้ยวตบหัวเด็กกูก็เลยโดนบาดเจ็บสาอภิโยอภิญญาณจะมาช้างตาลูกเบี้ยวตบหัวเด็กกูก็เลยโดนบาดเจ็บสาถ้าเป็นลูกช้างตาก็เลยโดนบาดเจ็บสาเนี่ยช้างตาก็เลยบาดเจ็บสายามาช้างตาก็เลยบาดเจ็บสายโรเดี๋ยวดีตัวเรียบกู ตาด้านในสีนี้กูจะบอกบอกตัวเรียบกูเรียกลูเล่มาพิจารณาบุบาพิโรเล่ลูกเชี่ยเย็นบาร์เรโร่ลูกดูกะลูกจงมาสู้ลูกนั่นแหละมาพิจารณาบุนับเชี่ยเล่บาร์เรโร่นั่นดูกะยามาพิจารณาเล่ไปบาร์เรโร่ถ้าส่วนเด็กอายุเด็กก็มาอายุเด็กเอริลูกเนี่ยบอกว่าเราเล่เนี่ยยองเย็นนี่เมตินเดย์นี่เมตุดานาดีนาเรตมานาเรปวานีดานีลูกเนี่ยจะมาบอกว่าเราเฟ่ มาบีโร่พี่นี่ไม่สู้เลยจีเอริบอกว่าเล็ดดอกบาบายเก้าดอกเก้าบาบายยูโร่ยูตัวบาบายยูโร่ตัวบาร์ยูตัวโร่ตอนนั้นที่เราทำอะไรเราไปยูตัวจ้าเร่เก้าโน่เก้าเนี่ยเก้ามาส่งมือลูเล่ช้างตาเราไปนั่นเล่ช้างตาเราไปยามาเล่ช้างตาเราไปดาวิเมลูขันดาญาณีเร่เอ็ดเวจ้าช้างตาอันนี้ช้างตาอันเสมาดีว่า ภาษาบ้านเนี่ยมโหดีบุฉันตาเสฉันตาเนี่ยมโหดีเรื่อยๆจะมุลูกาวโน่กาวบ่ายเอกาวโน่กาวเนี่ยเด็ดดาวิเมลูบายาอุมาขันดายาอุมาถ้าสุดเบิกขันดามามาไม่กาวโน่กาวนั่นละปฏิสัยมุลูทุกขันเดชะตัวละฉันตาละละเสียละละ ขณะที่เจ้าก็เสียใจนั่นละช้านาเจนั่นละเฮ้ยช้านาเจนั่นดาลีนี่เราอย่างเย็นเด่นเด่นนี่น้องน้อยโอเคดีบุท่านนั่นเลยส่งเลยจะส่งเลี้ยวเราเลยมาเลยเลี้ยวเราเลยเด็กนั่นเลยเลี้ยวเราเลยจ้องเลยเลี้ยวเราเลยเนี่ยอย่างเย็นเด่นเด่นวิโดมันนี่ว่าเนี่ยอันนี้เด่นเด่นกูน้องทุกขันลดเด็ดนี่อาบุยาวตัวมาบาลลดเด็ดเนี่ย ตัวเสด็จพระองค์ดูข้าลดดานาดูข้าสีนี่ดาลาถ้าเจ้าคนนั้นก็ดานาดีลาเนี่ยลดเลี้ยงตัวเสด็จพระองค์ลดตัวมาละตัวเสด็จพระองค์เลี้ยงมาเป็นเลี้ยงเนี่ยมาละตัวเสด็จพระองค์เลี้ยงมาเลี้ยงเนี่ยจ้าเหี้ยช้างนามาละเสี้ยมาละแต่ช้างที่สาระดูข้าที่สาระดูข้าที่สาระก็ยากจริงเลยยากดาลาแต่ช้างยากดาลูละขันดายากดาลูละขันดายากเหี้ยปฏิสัยดู ถ้าเจ้าเนี่ยก็ยี่เด็กขนาดยาเด็กบอกว่าเนี่ยมาลาเดียมาลาเนี่ยเราเลยเนี่ยจริงสุดนี่เราเลยเนี่ยจริงสุดเว้ยแต่ใช้ยาเนี่ยลูกละขนาดยาเนี่ยลูกละถ้าเจ้าขนาดยาเนี่ยเรื่องจริงจีถ้าด้วยเจ้าไปอยู่ตัวเรียบกูเลยถ้าเจ้าพาเรียบอยู่ตัวเจ้ามาเลยถ้านาดีละแต่มาถ้าเราเลยอยู่ตัวไม่ส่วนตัวเจ้าเรียบกูเลยมาเลยยาวมาไปเที่ยวเลยยาวมาถ้าส่วนขนาดเราจะดูว่า ปัลลุจ้าฟารอเอรินับบันเนอุสุเดมุนับบันโตอุสุกะนาวนับบันโตอุสุกะเราตุลาวานิมีลุงเล็บบาร์เรชิดเอาเล็บบาร์เรเล็บบาร์เรตั้งบูชีเดปิสีเดยุตวาจาบี
ပါပဲစီတဲ့ယူသွားတော့ဒါဘောကြီးတယ်ပဲစီဆိုတာဆိုတာကောင်းနေနိဗ္ဗာန်ရောက်စေတတ်တယ်ဝိပဿနာတရားတွေပါတရားဝိပဿနာရဲ့မညာပူညာတရားတွေကိုရအောင်ယူသွားကြပြီဝိပဿနာတရားအထုတ်သွားကြတာဝိပဿနာချမ်းရပြီတော့ဒါနာတွေပြုကြတယ်ဝိပဿနာကျမ်းရပြီတော့သီလတွေစောင့်ကြတယ်ဝိပဿနာချမ်းရပြီတော့ဘုရားကောင်းနေတမထတွေပွားကြတယ်ဘာချမ်းရထားတာတော့ วิปัสสนาฌานญาณพี่တော့ဒါနာပြုတယ်เนาะခုနဗာမဌာယံသာဟုတ်တော့မဌာယံဘူးအခုဗာဌာယံသာတော့ဒါနာတွေပြုတော့လေဣဒံမေပုံညာနိဗ္ဗာနတ္တပစ္စယောဟောတုဘဗျာသီလတွေစောင့်တော့လည်းပဲဣဒံမေပုံညာနိဗ္ဗာနတ္တပစ္စယောဟောတုဘဗျာတမထတွေပွားတော့လည်းပဲပါတယ်တော့ဣဒံမေပုံညာနိဗ္ဗာနတ္တပစ္စယောဟောတုဘဗျာဒါနာသီလသမထတွေပြုတိုင်းပြုတိုင်းတခြားဌာယံသာ ဝိပဿနာဉာဏ်ရည်ဝိပဿနာဉာဏ်ရည်တခြားကျေစုပြုတာလားမတ်ကျေစုပြုတာလားအဲ့ဒီမတ်ကတခြားအာယုံပြုတာလားနိဗ္ဗာန်အာယုံပြုတာလားဒါဆိုခင်ဗျားတို့စစ်တို့တခါရောက်တစ်ခေါက်မပြန်တဲ့နိဗ္ဗာန်ရဖို့ဆိုရင်တန်ဖို့ရှိတဲ့ပစ္စည်းတွေရအောင်ယူကြပါဒါကြောင့်ဘာတွေယူသွားကြမှာလဲတန်ဖို့ရှိတဲ့ပစ္စည်းတွေယူသွားကြပါခိုင်တခါကြီးတွေဓမ္မကြီးတွေဖရာသာသနာနဲ့တွေ့တဲ့အခါမှာ ဘာတွေယူသွားကြမှာလဲတန်ဖိုးရှိတဲ့ဝိပဿနာချမ်းရမ်းတာတဲ့ဒါနာတွေပြုပြီးတော့ဒါနာချမ်းရမ်းတာတဲ့သီလတွေဝိပဿနာချမ်းရမ်းတာတဲ့သမထတရားတွေကိုဘာလို့ရမှာလဲတော့ပြုပြီးတော့ယူသွားကြပါမှန်တာနော်ကဲဘာတွေယူသွားကြမလဲမှန်တာနော်လူလဲဖြစ်တယ်သာသနာနဲ့တွေ့နေတယ်ဝိပဿနာတရားအားထုတ်ကြ တခြားလောကမှာလားတရားလောကမှာလားတခြားပွားရမှာလားတရားပွားနေရမှာလားတခြားကျင့်ရမှာလားတရားကျင့်ရမှာလားဒါဆိုခုခုကိုပြန်ကြည့်ခုဘဝကိုအသက်ခံတာဦးစားမကွဲခင်လေးငါဘာလို့လှုပ်တဲ့တယ်ငါဘာတွေယူသွားမှာတော့ငါဘာတွေယူသွားမှာလဲအဲဒါကြည့်လို့အကုသိုလ်တွေယူသွားမှာလားဟောဘူးနော် ဝိပဿနာတရားတွေဒါနာချမ်းရမ်းတာတဲ့ဒါနာထုတ်ဝိပဿနာချမ်းရမ်းတာတဲ့သီလအထုတ်တွေဝိပဿနာချမ်းရမ်းတာတဲ့ဘာဝနာအထုတ်တွေယူသွားပါဘယ်အထုတ်တွေယူသွားကြမှာတော့ဝိပဿနာချမ်းရမ်းတဲ့ဒါနာထုတ်သီလထုတ်ဘာဝနာထုတ်တွေယူသွားအရှုပ်ထုတ်တွေယူမသွားနဲ့ ညာတို့အဲ့ဒါလေးသဘောပေါက်အောင်လှုပ်ထားဒီသာသနာနဲ့တွေ့နေမှာဒီအထုတ်မှာရမသွားဘူးဆိုရင်တော့ခုနကလက်မသွားတဲ့အုပ်စုတွေဖြစ်ခြင်းဖြစ်မဖြစ်ရင်တန်ဖိုးမရှိတာတွေယူသွားတဲ့အုပ်စုတွေဖြစ်သွားမှာဒါကြောင့်ညာတို့ချစ်တို့ဘာတွေယူသွားကြမှာလို့တန်ဖိုးရှိတဲ့ဒါနာဒုတ် သီလဒုက္ခဘာဝနာဒုက္ခတွေယူသွားပါအဲ့ဒါယူသွားမှာအဲဒီဝိပဿနာအထုတ်ရှုမှတ်ပွားများအထုတ်ရည်ဒီဘဝဒီခန္ဓာမစော့မိပါတရားသူတရားမြတ်တွေမရနိုင်ဘူးလားခရီးရရသွားရင်ခန္ဓာဒုက္ခဇက်သိမ့်ပြီဘာဇက်သိမ့်သွားပြီခန္ဓာဒုက္ခဇက်မသိဘူးလားသိမ့်သွားလားခန္ဓာဒုက္ခဇက်သိမ့်သွားရင်ခင်ဗျားတို့ကျေတူဘဝမှာမအေးချမ်းဘူးလားမငြိမ်းချမ်းဘူးလား မချမ်းသာဘူးလားချမ်းသာခြင်းဘာလို့မှရပါတော့ခရီးရတဲ့ကျတော့မှာဖရာအလိုတော်ကြဝိပဿနာအလိုလုံးကြပါလုံးကြတော့ကိုအားကိုရဒါပဲရှိတော့တာတရားအထုတ်တဲ့မနက်တစ်ချိန်အထုတ်နိုင်အထုတ်ပေါ်ဗျာနေခင်းအထုတ်နိုင်အထုတ်ညအထုတ်နိုင်တနေ့တစ်ချိန်လောက်ကတော့အထုတ်လုံးနိုင်တော့တနေ့၃-၄ချိန်လုံးနိုင်ကောင်းတာပေါ့ဗျာ မလုံနိုင်တနေ့တစ်ချိန်လောက်ကတော့အထုတ်သင့်တယ်။ဘာဖြစ်လို့တော့သာသနာမှာတန်ဖိုးကြီးတဲ့ပစ္စည်းဖြစ်နေလို့။နောက်ရဖို့မလွယ်ဘူးနော်။ကဲတရားကြီးတွေတရားမကြီးတွေနောက်ကဲငါနောက်ဘုရားတရားအလိုအထုတ်ရမယ်လို့များခင်ဗျားတို့တွေးကြည့်စမ်း။
นับว่าเดียร์อาทุกข์ขณะท้าวนับว่าลูกงาบาปเชี่ยมาแล้วกูก็จะเสียจิ๋วลูกเชี่ยมาแล้วนับเชี่ยมาแล้วคุยเชี่ยมาแล้วเจ้าเชี่ยมาแล้วเมียเชี่ยมาแล้วนัวเชี่ยมาแล้วเสียมเชี่ยมาแล้วจ้าเชี่ยมาแล้วทีละบาปเชี่ยมาไม่ได้เดี๋ยวมาเจ๊ได้เดี๋ยวนับว่าเดียร์อาทุกข์ก็เจ๊ได้ละไม่เจ๊ได้เนาะอะคุบว่าเนาะเจ๊ได้เลยบาปเชี่ยก็เจ๊ได้เนาะ รู้เลยเชื่อได้รู้ตาตาหน้าเนี่ยเลยเชื่อได้รู้แล้วเดี๋ยวขยันรู้ว่าเสียใจไปมาละไม่เป็นเนาะมาอาลูโซยไปรู้อาบรู้ดีมาอาบ้านเนาะไปรู้มาอาเนาะดีมาอามาไอ้ดีมาอะไรอาบ้ามาลูลูไม่เอาแต่ส่วนขยันรู้เจ้าตัวดีขึ้นบ้านน่ะลูกก็กูมาลูลูเนาะขลิอาตัวลูกก็ไม่เอาละลูกจีอาตัวลูกก็ไม่เอาละ อันนี้ตัวมีดอาดูโลกว่าไม่ยาวุล่ะยาวจ้าเลยก็อาดูโลกว่าไม่ยาวุล่ะเข้าใจเลยก็อาดูโลกว่าไม่ยาวุล่ะยาดาเบ้แต่ยาสุระเข้าใจดาดาสีดาล่ะบุปผาดาเข้าใจดีล่ะแค่ยาวจ้าเวอาดูไม่มาอามาโดนยาดาล่ะคันลีอามาโดนเนี่ยลูจีเวอาดูสุระว่าสีดาล่ะไม่ใช่หูเด็กขยันรู้จิตดูมาเฉยไม่ยุ่ยปกุไม่ยุ่ยปาลุลุยะ อาดูโลยานั่นเองเนาะเอร่าลีมาถ้าขยันรู้จิตดูว่าสิ่งที่เป็นนี่ละไอ้มันน่าจะมาไอ้มันน่าขึ้นจะไอ้มันน่าจะมาลุกขึ้นจะเฮ้ยนี่ขึ้นจะมาอันนี้ขึ้นจะไม่ตัวหรอกเนี่ยจะรอสัวไอ้เชนูกันที่นั้นมาลุกนี่ละเนาะเชนยุ้ยนี่ละเนี่ยแต่ช่วงนี้เราพายุนี่เนาะเชนยุ้ยนี่ลูกบ้านมาลุกขึ้นหรอวิบัติหน้าอัลลูอามาทุกข์ชีวิตมาโน่ตระกายดี เด็กก็มาอีกเด็กขมย่าดูจิตุลแล้วบาร์เรมาละแค่เราตระหนี่ยาสัวแล้วเป้อะไรเชลีมาเสียชวนกูลนะขานาสวนดูเดียอาทุธาบาร์เรโรเสียชวนกูลนะขานาสวนดูเดียอาทุยาบาร์เรโรกูลนะขานาสวนดูสิ่งอะไรบาปเช่นนี้ดูชวนนี่ได้เชียดอาทุลูกเอาหนาขานากัวเล่นหลังสันนี่ได้เชียดอาทุลูกเอาหนา มาดานอขานาเล่บาร์ตัวไหนลานไหนโน้ลิเดียทุกท่านอ๋อท่านใดท่านใดโน้ลิลูกท่านไอ้ยาพิชากะสมรู้เอ้ยบูมาโน้ตอะไรดีท่านใดอะไรดีเด็กก็มาดีขมย่าดูจิตดูบารีจุดตัวจามาเลยแต่โวชิดาเลยจุดตัวจามาวะพยาบารีจุดตัวจามาโลเบมาจิโรยาโล ตาตาหน้ามาเวยูรุยาเลยพยาตาตาหน้ามาเวยูรุไม่ยาวุล่ะยูเว่ไม่ชิวุล่ะยูไหนเนี่ยบอกว่าพี่มันเดียวุล่ะยูไหนเนี่ยเล็ดเดียวไม่ชิวุล่ะพัลลโยไม่เจนอโลยูโบไม่เจนอราแต่ยูจะว่าลูกพี่ดูอันใจดูยังเนี่ยตาดูดูจีกงเดียวเว่น่าจะว่าสุดยา ดิฉันไม่ปองยาไม่บานนัตตาไม่เสียยอดดูยันนี้ยังกูยูโลยาโตผู้ถูกกามุผู้สุสุรุติไม่บานอีไม่บานอีอาจารย์วับบะเชื่อบาสิทธิอีกามุติโตเสรบงเจริญในจักรงโต ตัณฑ์วะอนันตุอาอเมียอเมียปีวิงาบาโกยเมียยาจายีโอเซนเนปชาเจ้ามาชันตาวันตาจัดดีชิดยาบาสีกงโตดูดอเมียอเมียอเมียดูดอ